여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 5강 4번을 볼까요? 원인과 결과입니다. 전쟁의 원인과 결과는 have to do with는 뭐뭐와 관련이 있다인데요. more이 있으니까 더 관련이 있을지도 모릅니다. 다시 한번 볼까요? 전쟁의 원인과 결과는 더 관련이 있을지도 모릅니다. 병적인 것과, 즉 병적인 측면과 무엇보다는요, 정치적인 것보다는 병적인 것에 더 관련이 있을지도 모릅니다. 그리고 더 관련이 있을지도 모릅니다. 비이성적인, 그렇죠? 비이성적이니까 비합리적인 압박, 자존심과 고통이라고 하는 이 비이성적인, 비합리적인 압박과 더 관련이 있을지도 모른대요. 무엇보다는요, 이점이겠죠? 그 다음에 이익이죠. 이점과 이익의 이성적인 계산, 즉 합리적인 계산보다는 그냥 자존심과 고통이라고 하는 이 비합리적인 압박감과 관련이 있대요. 전쟁의 원인과 결과가요. 2번 문장은요, 좀 해석 연습을 많이 하셔야 됩니다. 그런데 찬찬히 뜯어보면 그렇게 어렵지는 않는데요. 문장이 길다 보니까 이제 좀 해석하기가 힘들어 보일 수도 있어요. 하지만 이제 천천히 뜯어볼게요. 있습니다. 워싱턴 스토리가 있대요. 예, 워싱턴 스토리가 미국 정부와 관련된 어떤 이야기가 있대요. 아마도 출처가 불분명해요. 그래서 이 콤마와 콤마 사이에 이걸 삽입했기 때문에 이거는 관계대명사 계속적 용법으로 봐가지고 위치를 보시면 틀립니다. 이거는 워싱턴 스토리와 대시 동격을 이루고 있기 때문에 워싱턴 스토리를 이 대절 뒤가 똑같이 설명을 해주고 있는 거예요. 동격의 대은 명사절이기 때문에 뒷문장이 완전한 문장이 나옵니다. 그래서 관계대명사 위치를 쓰면 틀려요. 다시 한번 볼게요. 있습니다. 워싱턴 스토리가 있어요. 아마도 출처가 불분명한데요. 이 워싱턴 스토리가 무엇이냐면요. 그러니까 미 국방성의 군사 전문가들인데 이제 지식인들이겠죠. 지식인들이 행했대요. 실험을 수행했대요. 그 실험 속에서 그들이 먹이를 주었대요. 즉 데이터를 입력했다는 거예요. 데이터를 입력했대요. feed A into B의 개념으로 보세요. 그래서 데이터를 컴퓨터 안에다가 데이터를 집어넣었대요. 근데 이 데이터가 무엇이냐면 무엇으로부터 비롯된 데이터래요. 사건, 여름 1914년. 1914년 여름의 사건들로부터 비롯된 그 데이터를 그 컴퓨터 안에다가 주었던 실험을 행했대요. 여기까지 정리되죠? 그 다음 두 번째는요. 또 대시 동격을 이룹니다. 워싱턴 스토리를 보충 설명하는 거예요. 보면 이번에는요. 무게를 두다는 거예요. 저울질한다는 것이죠. 그 다음에 소화를 시켰대요. 그 증거들을 저울질했다라는 것은 따져봤다라는 거고요. 그 증거들을 소화시켰다라는 것은 이해를 한 후에 그 기계는 컴퓨터를 가리키겠죠. 이 컴퓨터는 확신시켜 주었습니다. 그것의 사용자들은 누구냐면 미 국방성의 군사 지식인들이겠죠. 이 지식인들에게 대절 전체를 확신시켜 주었습니다. 대절 전체가 무엇이냐? 위험성이 없다. 전쟁의 위험이 존재하지 않는다라고 이 사용자에게, 컴퓨터의 사용자들에게 확신시켜 줬대요. 됐죠? 그럼 다시 한번 이제 정리를 해보겠습니다. 워싱턴 스토리가 있어요. 아마도 출처가 불분명한데 어떤 이야기냐면요. 미 국방성의 군사 지식인들이 실험을 했대요. 근데 그 실험이 어떤 실험이냐면 데이터를 1914년 여름의 사건에서 비롯된 그 데이터를 컴퓨터에다가 집어넣는 실험을 했대요. 그리고 그 증거들을 요리조리 따져보고 이해를 한 후에 그 컴퓨터는 그 사용자들에게 전쟁의 위험성이 존재하지 않는다고 확신시켜줬대요. 이것이 입증해주는 것은 오히려 이거는 외우십시오. 그냥 오히려 이것이 입증해주는 것은 입니다. 대절 전체 컴퓨터가 더 이성적이래요.
인간보다. 다시 한번요. 이것이 입증해 주는 것은 다음과 같습니다. 컴퓨터가 인간보다 더 이성적이다 라고 하는 거예요. 그것은 또한 암시합니다. 주장해 줍니다. 대절 전체를. 만일 존재한다면, 근본 원인이 존재한다면 인간의 갈등, 그 다음에 국가 간의 힘의 공세의 근본 원인이 존재한다면 그것은, 그 근본 원인은 어디에 놓여 있습니다. not A, but B예요. A가 아니라 B에 놓여 있다라는 것이죠. 그 근본 원인은 놓여 있습니다. 희망이 아니라 경제 발전의 희망, 역사적 작용들, 그 다음에 힘의 균형의 작용들에 놓여 있는 것이 아니라 인간의 마음에 평범한 희망과 두려움에 놓여 있다는 것이죠. 마지막 정리 한번 더 해볼게요. 이것이 입증해주는 바는 다음과 같다. 컴퓨터가 인간보다 더 이성적이다. 그것은 또한 암시한다. 대절 전체를. 만일 인간의 갈등의 근본 원인, 그리고 국가 간의 힘의 공세의 근본 원인이 존재한다면 그것은 경제발전, 역사적 작용, 그 다음에 힘의 균형의 작용에 놓여 있는 것이 아니라 어디에 놓여 있냐면 인간의 마음에 평범한 희망과 두려움에 놓여 있는 것이다. 내용 요약 들어가겠습니다. 1번의 지문의 핵심은요. 전쟁의 원인과 결과는 병적 측면과 더 관련이 있습니다. 그리고 자존심과 고통의 비합리적인 압박과 더 관련이 있다는 게 핵심이에요. 2번의 주제는요. 핵심 내용은요. 그 컴퓨터가 증거를 따져보고 이해한 후에 전쟁의 위험이 없었다는 것을 확신시켜 주었대요. 3번의 지문의 내용은요. 컴퓨터가 인간보다 더 이성적이래요. 인간의 갈등과 국가의 힘의 공세의 근본 원인은 결국 인간 마음의 평범한 희망과 두려움에 있다는 것을 알려주고 있어요. 지금까지 공부하신다고 고생 많으셨습니다. 영어제국의 영재쌤이었습니다. 감사합니다.